मन जिला मुद्रा संघ आध्र्यो मन वंद संवर मुद्रा संघं वंद संवस पूर्ति शुभ सदर्भंग मन कृष्णस्वामी मुद्रा मन तोली मेयर हैदराबाद तोली मेयर अदे विधा मन संघम एर्पड़ी आये मोटमोट मन संघम अद्यक्षुड़ नव्वाड़ा मुत्तय्य अलय बलय कार्यक्रम पेड़े प्रति दसरा कार्यक्रम उ सत्यनारायण रथम उठा एपू प्रति संवर सत्यनारायण अट्ठावे कार्यक्रम मैं विकाराबाद जिला अध्यक्ष श्रीनिवास आध्र्यन अदे विधा आर नरसिंह कौनसर गार आध्र्यन प्रति टाउन प्रेसिडेंट मन लक्ष्मण अदे विधा प्रति चिन्हक मुद्रा सोदर को कृष्णा अंदर की नमस्कार चला मन विकाराबाद निजकवर्ग एपड़ना मुद्रा अत्यधिक उठर इपू कासा ज्ञानेश्वर गारी आध्र्यन ये कार्यक्रम विकाराबाद प्रोग्रम चाल कष्ट प्रोग्रम मन अन्नगारू मुद्रा डी ग्रूप ये ग्रूप मार्चाल सुप्रीम कोर्ट मन को अकूल तीर्चिंदी को वेरे कुला केस आगेपोई अना कासा ज्ञानेश्वर गार चा कष्ट आ केस विषय में अदे विधा कुल बंधु एक्ड़ो उन्ना मनोर कल पेलुंट मुद्रा ये कार्यक्रम चाहना कल पेलचु को अवकाश मन विकाराबाद पेदलकु सोदरलकु पेदलु कलकुडे नरसिंह कुलम के मनि मे चुनाव तांडूर अगर तिगत अगर वस्तुए इन वाई संवसर क्या रोज सी मुद्रा अंत चाल प्राणम अंदर प्रति इन कल मेलचुटे ये कार्यक्रम जयप्रदम चेयर को जय हिंद जय मुद्रा अंदर की धन्यवाद मरी ना मुद्रा संघ स्थापी वंद संवस पूर्तन सदर्भंग शत दिन शत जयंती दिनोत्सव प्रति वंद संवस जुटी पेर अंदर की मुद्रा सोदर धन्यवाद मरी गर्व कृष्णस्वामी गारू मरी आना तोली मेजर हैदराबाद तीर्थ नायक मरी मन इंडिया प्रथम पौड़ मिनिट्स बुक्ला नायक गर्व कृष्णस्वामी गारू अदे विधा मन कासानी ज्ञानेश्वर अध्यक्ष मन उम्मीद राष्ट्र दत्तरी एकता चैतन्यवतनी नायक कासा ज्ञानेश्वर गार वार हृदयपूर्वक धन्यवाद मरी अदेका मैं राबो कल मरी आय नायकत् प्रति मुद्रा सोदर मुझकोचि चैतन्यवत कावाले मन संघा बलपेतन चुस्कू मन ए ग्रूप नीचे ई ग्रूप नीचे ए ग्रूप मार्चे वरक मन उद्यम अवसर मन उत्सव सदर्भंग अन्नी जिलों राष्ट्रमंत अन्नी जिलों जे कार्यक्रम एर्पड़ी मन संघम अद्यक्ष कासा ज्ञानेश्वर गार मन शत जयंती उत्सव सदर्भंग इकोचे मुद्रा संघम नायक मैं पत्रा सोदर को अंदर की पेर पेर वस्तु मन को पुरीस्वामी मुद्रा गार मन प्रथम मेयर हैदराबाद आये संघम एर्पड़ी को वंद संवर वसर पूर्ति आय संघम एर्पड़ तरह यह संघा मरचिपोदी मन गौरवनी मजी एमएलसी मन मुद्रा संघ अध्यक्ष कासा ज्ञानेश्वर गार संघा एर्पड़े अपर्च कंटू मन मुद्रा चूसी वीर मार्चे वरकू मन मुद्रा संघाली उल्लेक् संघ अंदर पोराड़े मन मन पिल भविष्य कावाले अंदर मंटे मन संघ मन बीसी डी नीचे मार्चे वरकू चेयर पोरा कासा ज्ञानेश्वर गार संघ तरफ अभिनंदन मन गुण आये आलोचन तुनो कासा ज्ञानेश्वर आलोचन एवेदो आये आलोचन को आशय को मनमंद कटबा उ मन संघा अभिवृद्धि मन रेप मन भविष्य मन पिल को उपाधि कावाले उद्योग प्रति दाँटो रिजर्वे बीसी डी कटे मुद्र बीसी ए ग्रूप उबी दवकाश काबी मन विवरण ना विवेकपाए ना चपेक भावना लेकिन सारी पिपे अंदर
संघं सवेश संघ जे कार्यक्रम का यदना पेदल या मेरे को पेदल या आश ये दिन मन अंदर चलसावे खचित सवेश मुद्रा संघ नायक अंदर बेरीपे नमस्कार अध्यक्ष विकासाने रमेश्वर गारी मेरे जे कार्यक्रम सामूहिक सत्यनारायण व्रतम रेपाबाद विकाराबाद जिले में प्रप्रथम एर्पट्ट जी अभी श्रीनिवास चर्य कार्यवर्ग एर्पट्ट जरूर इधर प्रथम राजकीय चैतन्य आर्थिक चैतन्य तरवा चला एंतर वनकड़े कुलो मुद्राज कुलो दाँ पूर्ति स्पष्टीक विधि विधान द्वारा यह संवसरा कार्यक्रम से पड़ा जरूर దీనికి ప్రతి ముద్రాజు కూడా కొంచెం ఐక్యతతో పాటు అవేర్నెస్ కూడా అలవర్చుకోవాలని అందరిని కోరుతూ సెలవు తీసుకుంటున్నాను. శత జయంతి ఉత్సవాలు నేటికి దసరాకు పెద్దలు సంఘ సంస్కర్త స్వతంత్ర సమరయోధుడు దొర్విస్ కృష్ణస్వామి ముద్రాజు సంఘం ఏర్పాటు చేసినటువంటి పెద్దలు సంఘ సంస్కర్త దొర్వి కృష్ణస్వామి గారు ముద్రా సంఘాన్ని ఏర్పాటు చేసి నేటికి నిన్న దసరాకు 100 సంవత్సరాలు పూర్తి చేసుకున్న సందర్భంగా ప్రతి మండల హెడ్క్వార్టర్ గాని జిల్లా తాలూకా హెడ్క్వార్టర్లో శత జయంతి ఉత్సవాలు ఈ రోజు నుంచి డిసెంబర్ 31 దాకా కార్యక్రమాలు జరుగుతున్నాయి. ఆ కార్యక్రమంలో భాగంగా వికారాబాద్ జిల్లా కేంద్రంలో మా సోదరులు మిత్రులు పెద్దలు ముద్రా బంధువులందరం కలిసి ఈ ఎన్టీఆర్ చౌరస్తాలో జెండా కార్యక్రమాన్ని నిర్వహించి సామూహికంగా మన సత్యనారాయణ వ్రతలు కృష్ణస్వామి ముద్రాజు మరియు నవాడ ముత్తయ్య అని ఆయన కూడా సంఘ సంస్కర్త ఆయన కూడా మాజీ మేయర్ ఉన్న వీళ్ళందరూ ఈయన సత్యనారాయణ వ్రతాలు పెట్టి అన్నదానాలు చేసే వ్యక్తి ఆ రోజు నుంచి అలైబలై కార్యక్రమాన్ని అని చెప్పి అలైబలై కార్యక్రమం చేపించింది. ఇప్పుడు ఆ అలైబలై కార్యక్రమంలో భాగంగా ఆయన 75 సంవత్సరాలు చేస్తున్నాడు. అది ఇది రెండు కలుపుకొని ఈ కార్యక్రమాలు శత జయంతి ఉత్సవాలు జరుపుకోవడం జరుగుతున్నది. ఈరోజు ముద్రాజుల యొక్క ఐక్యత ముద్రాజులకు కావాల్సినటువంటి కోరికలు బీసీ ఈ నుంచి ఏ గ్రూప్కు మొట్టమొదలు బీసీలు అంటే ముద్రాజులు అంటే బీసీలు అనే విధంగా ఉన్నటువంటి ఈ సందర్భంలో ఈనాడు ముద్రాజులు అంటే చాలా అనగదొక్కబడిన ముద్రాజులందరినీ చైతన్యపరిచి ఐక్యంగా చేసి మా హక్కుల కొరకు పోరాటం చేయడానికి మా పెద్దలు కాసాని జ్ఞానేశ్వర రాష్ట్ర ముద్రాజు సంఘం అధ్యక్షులు కోసనరు మాకు స్వర్గీయ రాజశేఖర రెడ్డి గారు 15 జీవ నంబర్ 15 ప్రకారంగా ఈ నుంచి ఏక మార్చడం జరిగింది. కొంతమంది వాళ్ళకి ఏం అన్యాయం జరగాలి ఇబ్బంది జరగాలి కానీ ఏ రాజకీయ శక్తులు ముద్రాజులకు మేలు జరుగుతున్న ఉద్యోగం ఖచ్చితంగా ఏదో విధంగా దాన్ని సుప్రీంకోర్టులో బీసీ సుప్రీంకోర్టులకు నడుస్తున్నది. తొందర ప్రభుత్వం కూడా బీసీ కమిషన్ రూపకంగా రిపోర్ట్ కూడా ఈ తొందరలోపల సబ్మిట్ చేసి ఈ కొద్ది రోజులు నెల రెండేళ్ల లోపల ఇదిగా సుప్రీంకోర్టులో కూడా ఏమిస్తున్నారు కాబట్టి ఆ కేసు కూడా దీని నుంచి ఏకు 100% వస్తుందని చెప్పి మేమందరం ఆశిస్తున్నాం. ఆ దాన్ని ముప్పొత్తు చేస్తున్నటువంటి వ్యక్తి కాసాని జ్ఞానేశ్వర్ గారు సుప్రీంకోర్టులో అడ్వకేట్ని పెట్టి ప్రభుత్వం కొట్టాడుతుంది. ప్రభుత్వంకు సహకరించుకుంటూ ఈ జ్ఞానేశ్వరంగా కొట్టాడుతున్నాడు కాబట్టి అది కూడా అయితే యూత్ చదువుకున్నారు వాళ్ళందరికీ దేశ ప్రకారంగా మాకు రావాల్సినటువంటి వాటా మాకు దక్కుతుంది. దాని కొరకు ప్రయత్నిస్తున్నాం. ఈరోజు జీవో సిక్స్ కూడా మొన్న ఫుల్ బెంచ్లో కొట్టివేయడం జరిగింది. దాన్ని కూడా సుప్రీంకోర్టులో పిటిషన్ వేయడం జరిగింది. అది కూడా కొద్ది రోజుల లోపల జీవో సిక్స్ అంటే ఆ చేపల సంఘాల లోపల ముద్రాజులకు హక్కు కల్పించడం హక్కు కల్పిస్తూ ప్రభుత్వం జీవో జారీ చేసిన దాన్ని కొంతమంది సింగిల్ బెంచ్లో జీవో ముద్రాజులకు అనుకూలంగిస్తే ఫుల్ బెంచ్లో వ్యతిరేకం డిస్మిస్ చేసింది కాబట్టి దాన్ని కూడా అది కూడా తొందర లోపల జీవో సిక్స్ కూడా ప్రభుత్వం కొట్టాడుతుంది. ఇటు జ్ఞానేశ్వరం కొత్తగా మళ్ళీ అడ్వకేట్స్ పెట్టి కొట్టడం జరుగుతున్నది. ఈరోజు మన జిల్లా వికారాబాద్ జిల్లాలో చూసుకున్నట్టయితే 105 సహకార సంఘాలు ఉన్నాయి. మత్స్య సహకార సంఘాలు అందులో 3 సహకార సంఘాలు మహిళలకు 5 మంది బెస్తలకు 97 మంది ముద్రాజులకు ఉన్నాయి సంఘాలు. ఈ విధంగా రాష్ట్రం మొత్తంలో ముద్రాజుల సంఘాలు ఎక్కువ ఉన్నాయి. ఆ కుల వృత్తిలో భాగంగా చేపలు పట్టే వృత్తి ముఖ్యమంది పండ్లు అవి ఆవిడతో భాగంగా ఈరోజు ఆర్థికంగా అన్ని లేదా అంటే దాంట్లో కూడా సహకరించి ప్రభుత్వం కోరుకునిస్తున్నందుకు ప్రభుత్వం తరఫున ధన్యవాదాలు తెలుపుతున్నాం. ఈ కార్యక్రమానికి వచ్చిన పెద్దలు మా బంధువులు ముద్రాజు జిల్లా నుంచి వచ్చిన పెద్దలందరికీ పేరు పేరు ధన్యవాదాలు తెలుపుకుంటూ సెలవు తీసుకుంటున్నాం.